돼지고기부터. 다 흘렸다. 이게 왜 이렇게 부스러져? 감자. 밥. 맞아. 그래, 돼지고기. 왜? 아욱이었대. 맨날 물어본다고 이제 물어봤네. 왜? 괜찮아. 왜 입에 잔뜩 밥을 부어서 눌어? 응? 왜? 왜 이러지? 누리 꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸꾸. 지난번부터 이러더라? 응? 왜? 아빠가 준다고 뭐라고 하는 거야? 진짜 아빠가 줘야지. 엄마는 출근 준비해야 돼. 괜찮아. 엄마는 출근 준비하시는 거야. 어물. 어물. 엄마 씻으러 가. 어이구, 이제 일 곧잘 쓰겄네. 응? 감자. 돼지고기야. 단백질 섭취, 돼지고기.
당근. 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 밥 뭐 먹나? 뭐 반찬 뭐 먹나 보는 거지. 아우, 아우, 잘 먹네. 우리 애기 잘 먹네. 돼지고기. 음? 우리 애기 입도 크지? 아빠를 잘 관찰해주게? 음. 뭐 하는 거야? 바바바바. 감자. 음? 음. 음? 아홉. 아홉. 아? 아? 음. 또 흘렸어요? 이건 이걸로 닦을게. 야야야야. 야야야 했어. 잘 먹는다 우리 애기. 너무 잘 먹어요. 응?
우리 애기 너무 잘 먹어요. 응? 응? 돼지고기. 좀 떨어뜨렸네. 음. 응? 감자. 당근 먹었고. 응? 이 녀석 보세. 음. 와우. 대박. 왕건이가 잔뜩 나왔네요. 음. 아우. 아. 아빠 보고 얘기해야지. 아? 아빠가 들어줄 수 있는데 아빠 보고 얘기해야지. 응? 감자. 당근. 응? 아우. 다음은 돼지고기예요. 아우 졸려도 입에다 그거 넣지 마지. 손가락은 넣지 마세요. 아, 그걸로 얼굴을 왜 비벼요? 아유, 그걸로 얼굴을 비비면 어떡해요? 손가락 집어넣고 손가락.
돼지고기하고 감자네요. 음, 음, 아, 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 음. 돼지고기 감자. 다음은 당근. 도리도리 했어? 또 도리도리도리도리도리 도리도리도리 도리도리도리도리. 어? 당근? 아, 도리도리도리도리 도리도리. 아, 또 빨리 줘? 겨우 기분이 좋아졌어. 응? 응? 엄마 나왔네. 응? 아, 빠빠. 아, 음. 엄마 씻고 나왔어요. 이거 먹어가? 다음은 아욱이에요. 암냠냠냠. 아. 아이고 잘 먹어. 아이고 이뻐라. 아. 음. 음. 자, 우리 엄마. 엄마 양치하는 거야. 우리 엄마가 우리 애기 입이 크다는 사실을 엊그저께 발견했어. 응? 엄마 뭐 하나 보는 거야? 아, 음, 음. 응? 진짜? 아, 돼지고기가 좀 있었지? 아, 난리가 났어. 너 채찍이 테러는 몇 번 하는 거야 오늘? 어? 아, 야, 닦고 있는데 몇 번 하는 거야 너 채찍이 테러를? 어? 자, 뭐에 또 신났어? 자, 아, 음, 우리 애기 거의 다 먹었네. 자, 아, 어, 자,
아. 아. 쭈쭈쭈쭈. 쭈쭈쭈쭈. 거의 다 먹었어. 아. 자. 거의 다 먹었어. 음. 짜짜짜짜짜. 짜짜. 짜짜짜짜짜. 짜짜. 오, 목소리 커. 아. 두 숟갈만 더 먹으면 돼. 음. 아이고, 아빠가 떨어뜨렸네 또. 다 먹었다. 우리 애기 다 먹었다.